안녕하세요. 일본 사는 한국 엄마입니다. 저희 가족여행 갑니다. 목적지는 야쿠시마. 한국에서도 트레킹으로 유명한 관광지입니다. 일본에는 산이 많은 거 알고 계신가요? 국토 면적의 70%가 산이라고 합니다. 제일 높은 산은 후지산으로 3,776m죠. 저희 가족이 산을 오르기 시작한 건 5, 6년 전입니다. 처음에는 집 근처에 있는 산을 새해에 일출을 보려고 오르기 시작했죠. 그러다 우연히 일본 100개 명산이라는 것을 알게 돼서 그 후로 그 명산들을 찾아다니고 있답니다. 명산 중 한 개가 야쿠시마에 있는 미야노우라 다케입니다. 큐슈에서 제일 높은 산이고요. 1936m입니다. 야쿠시마는 비가 많이 내리는 지역이라서 좀 걱정이지만 한편으론 기대도 된답니다. 우선은 하네다에서 가고시마까지 비행기를 타고 가서 다시 가고시마에서 야쿠시마로 가는 루트입니다. 아이들이 처음 타보는 프로펠러기라서 긴장을 많이 했어요. 그치만 날씨가 좋아서인지 기체도 흔들리지 않고 멋진 풍경 구경하면서 잘 도착했습니다. 본격적인 산행을 앞두고 하루 여유가 있었기 때문에 오늘은 호텔에서 푹 쉬려고요. 저희가 선택한 호텔은 미야노우라항 근처에 더 호텔 야쿠시마 오션 앤 포스트, 객실에서 바다가 보이는 멋진 호텔이었습니다. 여기에는 산행에 필요한 장비도 렌트가 되더라고요. 여기서 빌려도 될 거리라는 생각이 들었습니다. 여러분은 참고하세요. 야쿠시마는 야쿠스기 삼나무가 또 유명합니다. 수령 1000년 이상 된 것을 야쿠스기라고 하는데요. 야쿠스기로 만든 공예품들을 파는 가게들이 많이 있습니다. 저희는 젓가락이랑 컵 받침을 선물로 몇 개 사왔어요. 이런저런 공예품이 많았지만 비싸기도 하고 가지고 가는 게 힘들어서 선뜻 못 사겠더라고요. 하룻밤 자고 다음 날은 야쿠시마 관광을 했습니다. 우선 찾은 곳은 센피로노 폭포입니다. 날씨가 너무 좋아서 다 이뻐 보이더라고요. 늘 산에 가는 날도 날씨가 좋았으면 좋겠네요. V자 협곡에 자리 잡은 이 폭포는 높이 60m입니다. 야쿠시마를 대표하는 폭포 중 하나랍니다. 전망대에서는 폭포와 바다를 한눈에 감상할 수 있어요.
다음에 찾은 곳은 오코폭포. 일본의 100대 폭포에도 선정된 아주 웅장한 폭포입니다. 근처에서부터 들리는 우렁찬 물소리가 그 규모를 짐작하게 했습니다. 88m 위에서 떨어지는 폭포는 근처까지 갈 수 있어서 더위를 한 방에 날려줍니다. 비가 잦아서인지 물도 많더라고요. 야쿠시마에는 야생동물도 특히 원숭이를 많이 만나볼 수 있습니다. 도로를 다니실 때는 항상 주의해주세요. 원숭이들이 도로 한복판에서 아주 평화롭게 앉아 있어서 깜짝 놀랐습니다. 차가 다가와도 꿈쩍도 안 하더라고요. 아이들은 무슨 사파리 파크에 온 것 같다고 하더라고요. 원숭이들이 사슴과 사이가 좋더라고요. 다른 차들도 서행하면서 구경하기 바빴습니다. 간단하지만 이렇게 야쿠시마 관광을 마치고 드디어 내일부터는 산행입니다. 그럼 다음 산행은 다음 영상에서 소개해 드릴게요. 시청해 주셔서 감사합니다.